왜? 저기 가서 놀아. 거기 놀아. 가봐. 안녕하세요, 별의 아빠입니다. 여러분, 별이가 그토록 고대하던 봄이 왔네요. 날씨도 좋고 따뜻하니 별이는 아주 신났어요. 하지만 아빠의 마음엔 봄이 아직 멀었네요. 별이와 아빠는 아직도 서먹서먹합니다. 별이야, 화 좀 내, 제발. 별이 왜? 아빠 왜 불렀어? 아빠 왜 불렀냐고. 아빠 왜 불렀어? 아, 네가 불렀잖아. 네가 부르고 아빠한테 왜 그러면 어떡해? 왜? 네가 아빠 불렀잖아. 왜? 아빠 이제 별이 옷 만들어야 돼, 언니랑. 어? 옷, 별이 옷 만들어야 된다고, 별이 옷. 별이 추울 때, 밖에 나갈 때 입는 옷 만들어야 된다고. 알겠어? 아빠가 예쁘게 만들어줄게. 대답도 잘하네. 별이 입을 거지? 아, 참. 별이 맘마 줬나, 맘마? 아빠가 맘마 줬나? 아, 맘마 안 줬네? 아, 그래, 맘마 안 줬네? 아, 그랬네. 쟤 맘마 안 주면 맘마 소리 안 난다. 안다, 별이? 아이, 참. 아이, 별이 맘마를 안 줬네, 아빠가. 맘마. 맘마 줄까, 별이? 저녁 안 먹었어? 저녁 안 먹었지, 별이? 아빠는, 별이 옷 사러 갔다가, 라면 먹고, 돈가스 먹고, 카레도 먹고, 배가 터질 것 같아. 별이도 맘마 줘야지. 별이 맘마 줄까요? 대답 안 해? 대답 안 해? 꼭 줘. 알았어. 별이 맘마 주자, 맘마. 별이 맘마 먹자. 저기 가서 놀아. 거기 놀아. 가봐. 이제 벌써 올라가는 거? 여기 있잖아, 여기 사다리. 좋아, 나오니까? 그래. 근데 쉽지? 좋아. 야옹이 어떻게 열어, 야옹이? 뻐꾸기 어떻게 열어? 야옹, 뻐꾸. 뭔지 알아, 이거? 먹는 거 아닌데.
먹는 거 아니야, 이거? 보들강아지. 먹는 거 아닌데, 그거. 별이야, 밖에 나갔다 오니까 좋아? 응? 밖에 나갔다 오니까 좋냐고. 응? 밖에 나갔다 오니까 좋냐고. 응? 좋아? 또 이렇게 말이 없어졌어? 화내는 거 잊어버렸어? 아빠! 이거 잊어버렸어? 야! 이거 잊어버렸어? 응? 별이야, 잊어버렸어? 왜? 응? 안녕은? 안녕. 안녕도 잊어버렸어? 잊어버린 거야? 안 하는 거야? 응? 안녕. 아빠가 제일 처음에 알려준 거 있잖아. 응? 안녕. 안녕은 기억해? 이거는? 안녕. 아이고, 하는 둥 마는 둥. 왜 이렇게 또 기분이 안 좋아? 이리 와봐. 야옹이도 잊어버렸어? 다 잊어버렸네. 왜 다 잊어버렸어? 잊어버린 거야? 안 하는 거야? 하기 싫어? 뻐꾹, 뻐꾹, 야옹, 야옹. 아무것도 안 하네. 알았어, 하기 싫으면 하지 마. 좀 이따 또 나가. 알았지? 안녕은 한번 해줘. 안녕. 그래, 안녕.